أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުންލެއްވި އަބޫ ހުރައިރަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ. އިމާމް މުސްލިމް ރަޙިމަހުﷲ ރިވާކުރެއްވި ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. ރައްކާތެރި ކުރައްވާ މަލާއިކަތުން ފިޔަވާ، ﷲ ތަޢާލާގެ މަލާއިކަތުންގެ ތެރޭގަ އެކަލާނގެ ހަނދުމަ ކުރުމުގެ މަޖިލީސްތައް ހޯދެއްވުމަށް ދަތުރު ކުރައްވާ މަލާއިކަތުން ވެޔޭ. ފަހެ އެބޭކަލުންނަށް އެ މަޖިލީހެއްގަ ﷲ ހަނދުމަ ކުރެވޭ މަޖިލީހެއް ފެނިލައްވާފި ނަމަ، އެބަޔަކާ އެކުގަ އެބޭކަލުން ވެސް އިށީންނަވައޭ. ފަހެ އޯގާވެރި ވެލެއްވުމުގެ ގޮތުން އެބައިމީހުންގެ މައްޗަށް އެބޭކަލުންގެ ފިޔަފުޅުތައް ފަތުރުއްވާ އުޑާ ބިމާ ދެމެދު ފުރުއްވާލައްވައޭ. ފަހެ އެ މަޖިލީސް ނިމިއްޖެނަމަ، އެބޭކަލުން މައްޗަށް އަރާ ވަޑައިގެން އަދި އުޑަށް އުފުއްލެވިދޭ. ފަހެ އެކަލާނގެ އެއުރެންނަށްވުރެން މޮޅަށް ދެނެވޮޑިގެން ވުމާ އެކު، މާތް ﷲ ޢައްޒަ ވަޖައްލަ އެއުރެންނާ ސުވާލު ކުރައްވާ ހުއްޓޭ. ތިޔަބައިމީހުން ތިޔައީ ކޮން ތަނަކުން ހެއްޔޭ؟ އެބޭކަލުން ދަންނަވާ ހުއްޓޭ، އަޅަމެން މިއައީ ބިންމަތީގާވާ އިބަރަސްކަލާނގެ އަޅުތަކުން ކުރެ ބަޔަކު މީހުންގެ ގާތުންނޭ. އެއުރެން އިބަރަސްކަލާނގެއަށް ތަސްބީޙަ ދަންނަވާ، އިބަރަސްކަލާނގެއަށް ތަކްބީރު ދަންނަވާ، އިބަރަސްކަލާނގެއަށް ތަހްލީލް ދަންނަވާ، އިބަރަސްކަލާނގެއަށް ޙަމްދު ދަންނަވާ، އިބަރަސްކަލާނގެ ޙަޟްރަތުން އެދި ދެންނެވޫއޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. އެއުރެން އެދި ދަންނަވަނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ އެބޭކަލުން ދަންނަވާ ހުއްޓޭ، އެއުރެން އެދި ދަންނަވަނީ އިބަރަސްކަލާނގެ ސުވަރުގެ ދެންނެވުން އެދިގެންނޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. އެއުރެން ތިމަންރަސްކަލާނގެ ސުވަރުގެ ދުން ހެއްޔޭ؟ އެބޭކަލުން ދަންނަވާ ހުއްޓޭ، ނޫނެކޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޯއޭ، އެއުރެން އެތަނެއް ނުދެކެޔޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. އެއުރެން ތިމަންރަސްކަލާނގެ ސުވަރުގެ ދުން ނަމަ، އެއުރެންގެ ޙާލު ކިހިނަކުން ވީސް ހެއްޔޭ؟ އެބޭކަލުން ދަންނަވާ ހުއްޓޭ، އަދި އެއުރެން އިބަރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދި ދަންނަވައޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. އެއުރެން ރައްކާތެރިކަމަށް އެދި ދަންނަވަނީ ކޮން ކަމަކުން ހެއްޔޭ؟ އެބޭކަލުން ދަންނަވާ ހުއްޓޭ، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އެއުރެން ރައްކާތެރިކަމަށް އެދި ދަންނަވަނީ އިބަރަސްކަލާނގެ އަލިފާނުންނޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. އެއުރެން ތިމަންރަސްކަލާނގެ ނަރަކަ ދުން ހެއްޔޭ؟ އެބޭކަލުން ދަންނަވާ ހުއްޓޭ، އެއުރެން އެތަނެއް ނުދެކެޔޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. އެއުރެން ތިމަންރަސްކަލާނގެ ނަރަކަ ދުން ނަމަ، އެއުރެންގެ ޙާލު ކިހިނަކުން ވީސް ހެއްޔޭ؟ އެބޭކަލުން ދަންނަވާ ހުއްޓޭ، އެއުރެން އިބަރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދަންނަވައޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އެއުރެންނަށް ފާފަ ފުއްސަވާފީމުއޭ. އަދި އެއުރެން އެދި ދެންނެވި ކަންތައް އެއުރެންނަށް ހިންމަވާފީމޭ. އަދި އެއުރެން ރައްކާތެރިކަމަށް އެދުނު ކަންތަކުން އެއުރެން ސަލާމަތް ކުރައްވާފީމޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި ޙަދީޘް ކުރައްވަނީ، އެބޭކަލުން ދަންނަވާ ހުއްޓޭ، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އެއުރެންގެ ތެރޭގަ އެވެނި އަޅަކު އިނޭ، އޭނާއީ ވަރަށް ބޮޑު ފާފަވެރިއެކޭ. ހަމަކަށަވަރުން އޭނާ ދިޔައީ އެތަން ހުރަސްކޮށް ދިއުމަށޭ. ފަހެ، އެއުރެންނާ އެކު އޭނާވެސް އިށީނެ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. ތިމަންރަސްކަލާނގެ އޭނާޔަށްވެސް ޢަފޫ ކުރައްވާފީމޭ. އެއުރެން ބައްދަލުވެ ތިބީ ތިމަންރަސްކަލާނގެ ހަނދުމަކުރުމަށްޓަކައޭ. އެއުރެންނާ އެކުގަ ބައިވެރިވީ މީހަކުވެސް އަބާއްޖަވެރި ނުވާ ހުއްޓޭ. މި ޙަދީޘް ބަސްފުޅުން ﷲ ހަނދުމަ ކުރެވޭ މަޖިލީސްތަކުގެ މާތްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. މިފަދަ މަޖިލީސްތަކަށް ޙާޟިރުވުމުން އެ މަޖިލީހުގަ ބައިވެރިވި ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފާފަ ފުއްސަވާ ދެއްވާ ކަމަށް އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ބަސްފުޅުން އެބަ އެނގިގެންދޭ. އަދި އޭނާ މިސާލަކަށް އެ މަޖިލީހުގަ އެ ދައްކާ ވާހަކަ އަޑުއެހުމެއް ނެތި، އޭނާ މިސާލަކަށް ޤުރުއާން ކިޔަވަން ނޫނީ އެހެން ކަމަކު އޭނާ އެ މަޖިލީހުގަ މީނީ. ހަމައެކަނި އެ މަޖިލީހުގަ އޭނާ ހުރިކަން. އެގޮތަށް ހަމައެކަނި އޭނާ އެ މަޖިލީހުގަ ހުރި ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ މީހާޔަށްވެސް ފާފަ ފުއްސަވާ ދެއްވާ ކަމުގަ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެހެންވީމަ މިފަދަ މި ކޮންމެ މަޖިލީހަކަށްވެސް މި ދަރުމަޔާ ސަވާބު ލިބިގެން ވާނެ. ﷲ ހަނދުމަ ކުރެވޭ ކޮންމެ މަޖިލީހަކަށްވެސް މި ސަވާބު ލިބިގެން ދާނެ. އެގޮތުން މިސާލަކަށް މިސްކިތުގަ ކުރިއަށްދާ މިސާލަކަށް ކްލާހެއް ނަމަވެސް، ނުވަތަ މިސާލަކަށް ޤުރުއާން އުނގަންނައިދިނުމަށް ހިންގޭ ކްލާހެއް ނަމަވެސް، ނުވަތަ ދެމީހަކު ބައްދަލުވެގެން މިސާލަކަށް މާތް ﷲ ހަނދުމަ ކުރުމުގެ ގޮތުން އެ ދެމީހުން މިސާލަކަށް ވާހަކަ ދައްކާ، އެފަދަ ކަމެއް މިސާލަކަށް ދެމީހުން މި ކުރަނީ. ނޫނީ މިސާލަކަށް ދީނުގެ ކޮންމެސް ކަމަކާ ބެހޭ ގޮތުން ދެމީހުން މި ވާހަކަ ދައްކަނީ. އެހެން ވެއްޖިއްޔާވެސް ހަމަ މީ ﷲ ހަނދުމަ ކުރުމުގެ ތެރެއަށް ވަދެގެން ދާނީ، މިފަދަ މަޖިލީހެއް ކަމުގަ ވެގެން ދާނީ. ދެން އަދި މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ، ﷲއަށް ކުއްތަންވާ އަޅުތަކުން ދެކެ މަލާއިކަތުން ވެސް ލޯބިވެ ވޮޑިގަންނަވާކަން. އަދި ﷲ ޛިކުރު ކުރުމަކީ އެއީ ހިތްތަކަށް ހަމަޖެހުން ލިބި، ދިރިއުޅުމަށް އުފާވެރިކަން ލިބޭ އަޅުކަމެއްކަން މި ޙަދީޘް ބަސްފުޅުން އެނގިގެންދޭ. މާތް ﷲ މިކަމަށް އިޝާރަތް ކުރައްވާ އެކަލާނގެ ފޮތުގަ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، ألا بذكر الله تطمئن القلوب. ހިތްތައް ހަމަޖެހެނީ، ހިތްތައް ހަމަޖެހެނީ ﷲ ހަނދުމަ ކުރުމުން ނޫން ހެއްޔޭ؟ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، އަޅުގަނޑުމެންނަށް ސުވަރުގެ ދެއްވަވާ، އަޅުގަނޑުމެން ނަރަކައިން ސަލާމަތް ކުރެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. جزاكم الله خيرا.